어부들은 평소처럼 조업을 하고 있었습니다. 그런데 그물이 이상하게 무겁습니다. 힘겹게 겨우 끌어올린 그물 속엔 믿을 수 없는 괴생물체가 있었습니다. 이게 문어인가? 오징어인가? 하지만 크기가 너무 거대합니다. 거대한 다리가 배 위를 휘감고 마치 배를 삼킬 듯 요동칩니다. 어부들은 필사적으로 이 괴물을 제압하려 하지만 감당하기 너무 힘겹습니다. 어찌해야 할까요? 갑자기 괴생물체가 엄청난 힘으로 몸을 비틀더니 배를 물속으로 끌고 들어가려는 것일까요? 더욱더 세차게 여러 다리를 꿈틀대기 시작합니다. 순식간에 하늘로 날아가듯 사라집니다. 그것은 대체 무엇이었을까요? 문어일까요? 오징어일까요? 그것이 궁금합니다.